আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত দর্শক, আমি এখন আছি লখন দিঘির পারো। আমি প্রায় ইন থাকি 3 বিঘা জমিনর ধান এইখান থাকি লইয়া যাই, কিন্তু ধান শুকানির কুনু ব্যবস্থা থাকে না। দেখউক্কা, চাইরোবায় খালি ধান আর ধান, একদমই সীমিত জাগা আমরা। সম্মানিত দর্শক, আমি কুনু ভিউর জন্য, কুনু স্বার্থের বিনিময়ের জন্য, কুনু টাকার বিনিময়ের জন্য আমি ভিডিও কররাম না। এই ভিডিওটা কররাম অসহায় মানুষের জন্য। মানুষ এখানে ধান শুকাইতো পারে না। আর একটা গাছ আছে মাত্র, এই গাছের নিচে মানুষ বসিয়া এমনকি ছায়া খাইতে পারে না, বাতাস নাই, জাগা নাই। আপনারা তো এমপি মহোদয়ের কাছে আমার অনুরোধ, আপনারা যাতে আমরারে অনো একটু বড় করিয়া যদি তুলা সামান্য জাগা একটু ফাঁকা দিয়া যদি দিতা, তে মানষে, অসহায় মানুষেরা ধান শুকাইতে পারতো, আমিও ধান শুকাইতাম পারতাম। কিন্তু আমরা এখানে বইবার আমরা জাগা পাইয়ার না, সামান্য একটু জাগা। আপনারা আমার কাছে অনুরোধ, আপনারা আমার ভিডিওটা বেশি বেশি করি শেয়ার করবা। আর যে যেখানে থাকি দেখরা, সবার কাছে আমার অনুরোধ, আপনাদেরকে ধন্যবাদ জানাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।